హాయ్ వ్యూవర్స్, గుడ్ మార్నింగ్ టు ఆల్. షెఫ్ రవిరామ్ వ్లాగ్స్కి స్వాగతం అందరికీ. గైజ్, ఐమ్ జస్ట్ ఎంజాయింగ్ మై టైమ్ ఇన్ ద మార్నింగ్. మిర్చి ఫీల్డ్స్, చిల్లీ ఫీల్డ్స్ ఐ మీన్. సో చూడండి ఎంత ఆహ్లాదంగా ఉందో ఈ ప్లేస్. కానీ పొద్దున్నే మీరు కళ్ళు తాగడానికి వచ్చారనుకోండి, దట్ విల్ బీ హ్యావింగ్ అంటే ఎలా ఉంటుందంటే చాలా తీయగా ఉంటుంది అనమాట. పామ్ సాప్ ఎలా ఉంటుంది, అన్ఫర్మెంటెడ్, సేమ్ అలానే ఉంటుంది. అండ్ ఇక్కడ మా బావాల ఫీల్డ్స్ ఉన్నాయి, మా పొలాలకు వెళ్ళేది కూడా దారి ఇదే. సో ఐమ్ జస్ట్ హెడింగ్ టు వన్ ప్లేస్ అండ్ ఐఎమ్ హ్యావింగ్ లాట్ ఆఫ్ ఫన్ గైస్. ఐ థింక్ యుల్ ఆల్సో హ్యావ్ అ ఫన్ విత్ దిస్. మీజ్ కార్న్ కూడా పెట్టారు ఇక్కడ. అండ్ bajra, you know what is bajra? So I'll show you why. See, bajra looks like this. అంటే జస్ట్ ఏమంటారు వాటిని బయటికి వచ్చాయన్నమాట, దాని మీదనే బాజ్రా వస్తుంది. సజ్జలు అంటారు తెలుగులో. సో చూడండి, విలేజ్ వ్యూస్ అంటే మీకే అర్థమవుతుంది ఎలా హ్యాపీగా ఆహ్లాదంగా ఉంటుందో ప్లేస్. And definitely you will have a clean and neat and fresh air. See, palm trees. Let's move. एकदम सी माइन चला चलो छोड़ा. अरे छोड़ा ना तो सुपर से भी पिसा है के माहिती दिग्या तुझे काय ती तकलेर काय रे काय यात्रा रोग छे खरं ना मरचार वडी फळी फुले नाही रे. भैया थम పీతలు పట్టడానికి వెళ్దాము. చలో, మేము యాక్చువల్గా ఇప్పుడు సెలయేరు అంటే మా దగ్గర ఒక కోనేరు ఉంటుంది, అది పాకాల చెరువు నుంచి వస్తుంది అనమాట ఆ వాటర్. అండ్ మధ్య మధ్యలో పిల్లకాలాల నుంచి కూడా వస్తూ ఉంటాయి వాటర్. సో ఐ థింక్ నేను చిన్నప్పటి నుంచి తిరిగే దారిలో ఇవన్నీ నా గుర్తులు అనమాట. ఇప్పుడు కూడా తిరుగుతున్నాను. బట్ ఎంత హ్యాపీగా అనిపిస్తుంది అంటే మళ్ళీ ఆ రిటర్న్ ఆ ప్లేసెస్కి వెళ్ళి ఎంజాయ్ టైం అంటే ఆబ్వియస్లీ ఎవ్రీబడి కెన్ ఎంజాయ్ దిస్ ప్లేస్. అంటే అందరూ ఇక్కడికి రావాలని కాదు, మీ దగ్గరలో ఉన్న విలేజ్ సరౌండింగ్ని మీరు ఎంజాయ్ చేయొచ్చు ఆబ్వియస్గా. అండ్ దీస్ ఆర్ మై మెమరీస్ యాక్చువల్లీ, రికాలింగ్ బ్యాక్.